귀여움을 넘어서 하찮기까지 한 동물 탑10입니다. 12 온두라스 흰박쥐. 요 녀석 코에 힘을 많이 줬네. 9위 초록보거. 작아도 무서운 녀석들. 8위 바베이도스 실뱀. 아니 뱀이 귀여울 수가 있다니. 포효하는 모습이 덩어라 찼네요. 7위 원배. 응가가 신기하게 생겼네요. 모양 이게 맞아? 6위 따쥐. 차보다 12배 빠른 심장을 가지고 있어. 3시간마다 먹어야 살 수 있다고 하네요. 5위 사막개 개구리. 키우 정말 어렵다고 해요. 자식 생각보다 포악한데? 타위 우무문어. 힘숨찐. 이래 보여도 200m 심해에 살아요. 트미 카멜레온. 마다가스카르에 살아요. 다 큰 녀석이 고작 1.2cm입니다. 2위 포니. 왜? 이게 생각나죠? 1위 뱁새. 땀에도 나오는 녀석이죠? 날개짓이 정말 하찮고 귀엽네요.